Chapter 10. Κἀκέθεν ἀνάστας ἔρχεται εἰς τὰ χωρία τῆς Ἰουδαίας διὰ τοῦ πύραν τοῦ Ἰορδάνου, καὶ συμπορευόνται πάλιν ὄχλοι πρὸς αὐτόν, καὶ ὡς εἰωθὲ πάλιν ἐδιδάσκεν αὐτούς. Καὶ προσελθόντες οἱ Φαρισαῖοι ἐπερώτησαν αὐτὸν εἰ ἔξεστιν ἀνδρὶ γυναῖκα ἀπολῦσαι, πειραζόντες αὐτόν. Ὁ δὲ ἀποκριθεὶς εἶπεν αὐτοῖς· Τί ὑμῖν ἐνετέιλατο Μωσῆς; Οἱ δὲ εἶπον· Μωσῆς ἐπετρέψεν βίβλιον ἀποστασίου γράψαι καὶ ἀπολῦσαι. Καὶ ἀποκριθεὶς ὁ Ἰησοῦς εἶπεν αὐτοῖς· Πρὸς τὴν σκληροκαρδίαν ὑμῶν ἐγράψεν ὑμῖν τὴν ἐντολὴν ταύτην. Ἀπὸ δὲ ἀρχῆς κτίσεως ἄρσιν καὶ θέλου ἐποίησεν αὐτοὺς ὁ Θεός. Ἕνεκεν τούτου καταλείψει ἄνθρωπος τὸν πατέρα αὐτοῦ καὶ τὴν μητέρα καὶ προσκολληθήσεται πρὸς τὴν γυναῖκα αὐτοῦ, καὶ ἔσονται οἱ δύο εἰς σάρκα μία, ὥστε οὐκέτι εἰσιν δύο, ἀλλὰ μία σάρξ. Ὃ οὖν ὁ Θεὸς συνέζυξεν, ἄνθρωπος μὴ χωριζέτω. Καὶ ἐν τῇ οἰκίᾳ πάλιν οἱ μαθηταὶ αὐτοῦ περὶ τοῦ αὐτοῦ ἐπερώτησαν αὐτόν. Καὶ λέγει αὐτοῖς· Ὃς ἐὰν ἀπολύσῃ τὴν γυναῖκα αὐτοῦ καὶ γαμήσῃ ἄλλην, μοικεται ἐπ᾽ αὐτήν. Καὶ ἐὰν γυνὴ ἀπολύσῃ τὸν ἄνδρα αὐτῆς καὶ γαμήθῃ ἀλλῷ, μοικεται. Καὶ προσέφερον αὐτῷ παιδία, ἵνα ἅψηται αὐτόν, οἱ δὲ μαθηταὶ ἐπιτιμῶν τοῖς προσφεροῦσιν. Ἰδὼν δὲ ὁ Ἰησοῦς ἐγανακτήσεν καὶ εἶπεν αὐτοῖς· Ἀφετε τὰ παιδία ἔρχεσθαι πρός με, μὴ κολύετε αὐτά, τῶν γὰρ τοιουτών ἐστιν ἡ βασιλεία τοῦ Θεοῦ. Ἀμὴν λέγω ὑμῖν, ὃς ἐὰν μὴ δέξηται τὴν βασιλείαν τοῦ Θεοῦ ὡς παιδίον, οὐ μὴ εἰσέλθῃ εἰς αὐτήν. Καὶ ἐναγκαλισάμενος αὐτὰ τίθεις τὰς χεῖρας ἐπ᾽ αὐτὰ εὐλογεῖ αὐτά. Καὶ ἐκπορευόμενου αὐτοῦ εἰς ὁδὸν προσδραμὼν εἷς καὶ γονυπετήσας αὐτὸν ἐπηρωτᾷ αὐτόν· Διδάσκαλε ἄγαθε, τί ποιήσω ἵνα ζωὴν αἰώνιον κληρονομήσω; Ὁ δὲ Ἰησοῦς εἶπεν αὐτῷ· Τί μοι λέγεις ἄγαθον; Οὐδεὶς ἄγαθος εἰ μὴ εἷς, ὁ Θεός. Τὰς ἐντολὰς οἶδας· μὴ μοιχύσεις, μὴ φονεύσεις, μὴ κλέψεις, μὴ ψευδομαρτυρήσεις, μὴ ἀποστηρήσεις, τίμα τὸν πατέρα σου καὶ τὴν μητέρα. Ὁ δὲ ἀποκριθεὶς εἶπεν αὐτῷ· Διδάσκαλε, ταῦτα πάντα ἐφύλαξαμὴν ἐκ νεότητός μου. Ὁ δὲ Ἰησοῦς ἐμβλέψας αὐτὸν ἠγάπησεν αὐτὸν καὶ εἶπεν αὐτῷ· Ἕν σοι ὑστερεῖ. Ὑπαγέ, ὅσα εἶχες πωλήσον καὶ δὸς πτωχοῖς, καὶ ἥξεις θησαυρὸν ἐν οὐρανῷ· καὶ δοῦρα ἀκολουθεῖ μοι, ἆρας τὸν σταυρόν. Ὁ δὲ στυγνάσας ἐπὶ τῷ λόγῳ ἀπῆλθεν λυπούμενος, ἦν γὰρ εἶχον κτήματα πολλά. Καὶ περιβλεψάμενος ὁ Ἰησοῦς λέγει τοῖς μαθηταῖς αὐτοῦ· Πῶς δυσκολῶς οἱ τὰ χρήματα ἔχοντες εἰς τὴν βασιλείαν τοῦ Θεοῦ εἰσελευσόνται. Οἱ δὲ μαθηταὶ ἐθάμβουντα ἐπὶ τοῖς λόγοις αὐτοῦ. Ὁ δὲ Ἰησοῦς πάλιν ἀποκριθεὶς λέγει αὐτοῖς· Τέκνα, πῶς δυσκόλων ἐστιν τοὺς πεποηθότας ἐπὶ κρέμασιν εἰς τὴν βασιλείαν τοῦ Θεοῦ εἰσελθεῖν. Οὐκ ἀπώτερόν ἐστιν καμήλον διὰ τῆς τρυμάλιας τῆς ῥαφιδὸς εἰσελθεῖν, ἢ πλούσιον εἰς τὴν βασιλείαν τοῦ Θεοῦ εἰσελθεῖν. Οἱ δὲ περισσῶς ἐξεπλησσόντα λέγοντες πρὸς ἑαυτοὺς· Καὶ τίς δύναται σωθέναι; Ἐμβλέψας δὲ αὐτοῖς ὁ Ἰησοῦς λέγει· Παρὰ ἀνθρώποις ἀδύνατον, ἀλλ᾽ οὐ παρὰ Θεῷ· πάντα γὰρ δύνατά ἐστιν παρὰ τῷ Θεῷ. Ἔρξατο ὁ Πέτρος λέγειν αὐτῷ· Ἰδοὺ ἡμεῖς ἀφήκαμεν πάντα καὶ ἐκολουθήσαμεν σοί. Ἀποκριθεὶς δὲ ὁ Ἰησοῦς εἶπεν· Ἀμὴν λέγω ὑμῖν, οὐδείς ἐστιν ὃς ἀφῆκεν οἰκίαν ἢ ἀδελφοὺς ἢ ἀδελφὰς ἢ πατέρα ἢ μητέρα ἢ γυναῖκα ἢ τέκνα ἢ ἀγρούς ἕνεκεν ἐμοῦ καὶ ἕνεκεν τοῦ εὐαγγελίου, ἐὰν μὴ λαβῇ ἑκατονταπλασιῶνα νοῦν ἐν τῷ καιρῷ τουτῷ οἰκίας καὶ ἀδελφοὺς καὶ ἀδελφὰς καὶ μητέρας καὶ τέκνα καὶ ἀγρούς μετὰ διώγμων, καὶ ἐν τῷ αἰῶνι τῷ ἐρχόμενῳ ζωὴν αἰώνιον. Πολλοὶ δὲ ἔσονται πρώτοι, ἔσχατοι, καὶ οἱ ἔσχατοι πρώτοι. Ἦσαν δὲ ἐν τῇ ὁδῷ ἀναβαίνοντες εἰς Ἱεροσόλυμα, καὶ ἦν προαγὼν αὐτοὺς ὁ Ἰησοῦς, καὶ ἐθάμβουντα καὶ ἀκολουθοῦντες ἐφοβοῦντο, καὶ παραλαβὼν πάλιν τοὺς 12 ἔρξατο αὐτοῖς λέγειν τὰ μελλόντα αὐτῷ συμβαίνειν, ὅτι ἰδοὺ ἀναβαίνομεν εἰς Ἱεροσόλυμα, καὶ ὁ υἱὸς τοῦ ἀνθρώπου παραδοθήσεται τοῖς ἀρχιερεῦσιν καὶ γραμματείουσιν, καὶ κατακρινοῦσιν αὐτὸν θανατῷ καὶ παραδοσοῦσιν αὐτὸν τοῖς ἐθνέσιν, καὶ ἐμπαίξουσιν αὐτῷ καὶ μαστιγωσοῦσιν αὐτόν, καὶ ἐμπτυσοῦσιν αὐτῷ καὶ ἀπακτινοῦσιν αὐτόν, καὶ τῇ τρίτῃ ἡμέρᾳ ἀναστήσεται. Καὶ προσπορευόνται αὐτῷ Ἰακωβὸς καὶ Ἰωάννης, οἱ υἱοὶ Ζεβεδαίου, λέγοντες· Διδάσκαλε, θέλομεν ἵνα ὃ ἐὰν αἰτησῶμεν ποιήσῃς ἡμῖν. Ὁ δὲ εἶπεν αὐτοῖς· Τί θέλετε ποιῆσαί με ὑμῖν; Οἱ δὲ εἶπον αὐτῷ· Δὸς ἡμῖν ἵνα εἷς ἐκ δεξιῶν σου καὶ εἷς ἐξ εὐωνυμῶν σου καθίσωμεν ἐν τῇ δόξῃ σου. Ὁ δὲ Ἰησοῦς εἶπεν αὐτοῖς· Οὐκ οἴδετε τί αἰτεῖσθε. Δύνασθε πιεῖν τὸ ποτήριον ὃ ἐγὼ πίνω, καὶ τὸ βάπτισμα ὃ ἐγὼ βαπτιζόμαι βαπτισθῆναι; Οἱ δὲ εἶπον αὐτῷ· Δυνάμεθα. Ὁ δὲ Ἰησοῦς εἶπεν αὐτοῖς· Τὸ μὲν ποτήριον ὃ ἐγὼ πίνω πιέσθε, καὶ τὸ βάπτισμα ὃ ἐγὼ βαπτιζόμαι βαπτισθήσεσθε· τὸ δὲ καθίσαι ἐκ δεξιῶν μου καὶ ἐξ εὐωνυμῶν οὐκ ἔστιν ἐμὸν δύναι, ἀλλ᾽ οἷς ἡ τοιμάσται. Καὶ ἀκούσαντες οἱ 10 ἔρξαντο ἀγανάκτειν περὶ Ἰακώβου καὶ Ἰωάννου. Ὁ δὲ Ἰησοῦς προσκαλεσάμενος αὐτοὺς λέγει αὐτοῖς· Οἴδετε ὅτι οἱ δοκοῦντες ἀρχὴν τῶν ἐθνῶν κατακουριεῦσιν αὐτὸν καὶ οἱ μέγαλοι αὐτὸν κατεξουσιάζουσιν αὐτόν. Οὐκ οὕτως δέ ἐστι ἐν ὑμῖν, ἀλλ᾽ ὃς ἐὰν θελῇ γενέσθαι μέγας ἐν ὑμῖν, ἐσται ὑμῶν διάκονος. Καὶ ὃς ἐὰν θελῇ ὑμῶν γενέσθαι πρῶτος, ἔσται παντῶν δοῦλος. Καὶ γὰρ ὁ υἱὸς τοῦ ἀνθρώπου οὐκ ἔλθεν διακονηθῆναι, ἀλλὰ διακονήσαι, καὶ δοῦναι τὴν ψυχὴν αὐτοῦ λύτρον ἀντὶ πολλῶν. Καὶ ἔρχονται εἰς Ἱεριχὼ. Καὶ ἐκπορευόμενου αὐτοῦ ἀπὸ Ἱεριχὼ καὶ τῶν μαθητῶν αὐτοῦ καὶ ὄχλου ἱκανοῦ, υἱὸς Τιμαίου Βαρτιμαῖος ὁ τύφλος ἐκάθετο παρὰ τὴν ὁδὸν προσαιτών. Καὶ ἀκούσας ὅτι Ἱεσοὺς ὁ Ναζωραῖός ἐστιν, ἔρξατο κράζειν καὶ λέγειν· Ὁ υἱὸς Δαυΐδ, Ἰησοῦ, ἐλέησόν με. Καὶ ἐπιτιμῶν αὐτῷ πόλοι ἵνα σιωπήσῃ. Ὁ δὲ πολλῷ μᾶλλον ἐκράζειν· Υἱὲ Δαυΐδ, ἐλέησόν με. Καὶ στὰς ὁ Ἰησοῦς εἶπεν αὐτὸν φωνηθῆναι καὶ φωνοῦσιν τὸν τύφλον λεγόντες αὐτῷ· Θαρσεῖ, ἐγείραι φωνεῖ σε. Ὁ δὲ ἀποβαλὼν τὸ ἱμάτιον αὐτοῦ ἀνάστας ἦλθεν πρὸς τὸν Ἰησοῦν. Καὶ ἀποκριθεὶς λέγει αὐτῷ ὁ Ἰησοῦς· Τί θέλεις ποιήσω σοι; Ὁ δὲ τύφλος εἶπεν αὐτῷ· Ῥαββούνι, ἵνα ἀναβλέψω. Ὁ δὲ Ἰησοῦς εἶπεν αὐτῷ· Ὑπάγε, ἡ πίστις σου σεσώκειν σε. Καὶ εὐθέως ἀνεβλέψεν καὶ ἠκολουθεῖ τῷ Ἰησοῦ ἐν τῇ ὁδῷ.